ఇది రాజేశ్వర గారు కంపోజ్ చేసిన పాట. ఆయన మామూలుగా ఎలా పాడతారంటే, రావోయి చందమామ మా వింత గాథ వినుమా, రావోయి చందమామ, ఆయన బాణి అది. సపోజ్ ఇదే పాటను నేను సినిమాలో పాడుంటే డిఫరెంట్ ఆర్టిస్టులకు నేను ఎలా పాడుంటాను అని ఒక చిన్న ఊహ. నాగేశ్వరరావు గారికి రావోయి చద్ద బాబా నా వింత గాథ వినుమా, రావోయి చద్ద బాబా. ఇదే సపోజ్ సుత్తివేలు గారికి పాడితే ఎలా ఉంటుంది? రావోయే చందమామ మా వింత గాథ వినుమా, రావోయే చందమామ. ఇది రామారావు గారికి అయితే రావోయి చందమామ మా వింత గాథ వినుమా, ఏమి రావోయి చందమామ. సపోజ్ ఇది అల్లు రామలింగ గారికి పాడితే ఎలా ఉంటుంది? రావోయ చందమామ ఇదిగా మా వింత గాథ వినుమా, రావోయ చందమామ. ఇదే రాజుబాబు గారు పాడితే రాబోయి చందమామ అయ్యో మా వింత గాథ వినుమా, అయ్యో బాబోయ్ చందమామ చందమామ రాబోయ్ రాబోయ్ రాబోయ్.